నమస్తే ఫ్రెండ్స్. ఈరోజు మనం వచ్చేసి ఒక కొత్త రకం సిరప్ గురించి తెలుసుకుందాం. దాని పేరు వచ్చేసి టస్కు డిఎక్స్ సిరప్. ఇది అనేది బ్లూ క్రాస్ కంపెనీ అనేది తయారు చేస్తుంది. మనకు దగ్గు అనేది రెండు రకాలుగా ఉంటుంది. పొడి దగ్గు ఉంటుంది, తడి దగ్గు ఉంటుంది. కానీ మనం మెడికల్ షాప్కి వెళ్ళి దగ్గు సిరప్ ఏమంటే ఏదో ఒక సిరప్ ఇస్తాడు. కానీ మనకు పొడి దగ్గు ఉన్నప్పుడు తడి దగ్గు సిరప్ వాడితే పనిచేయదు కదా. అందుకే పొడి దగ్గు ఉన్నప్పుడు పొడి దగ్గు సిరప్ మాత్రమే తీసుకోవాల్సి ఉంటుంది. ఇది అనేది డ్రై కాఫ్ అనేది చాలా బాగా పనిచేస్తుంది. ఇంకా ముక్కు కారడం మరియు కొంచెం జలుబు ఉన్నా కానీ కూడా పనిచేస్తుంది. దీన్ని వచ్చేసి 12 సంవత్సరాలు పైబడిన వారు మాత్రమే తీసుకోవాల్సి ఉంటుంది. వాళ్ళు పొద్దున ఒక 10 ml, రాత్రి తిన్న తర్వాత ఒక 10 ml తీసుకోవాలి. మరి ఇది మందు తాగినప్పుడు తీసుకోకూడదు. ఇంకా దీని సైడ్ ఎఫెక్ట్స్ వచ్చేసి అలసట, నీరసం, కడుపులో నొప్పి, నోరు ఎండిపోవడం, గొంతు పొడి వారడం అనేది అనిపిస్తే డాక్టర్ను సంప్రదించండి.